ดอกกระเจียว สวัสดีจ้าพี่น้อง มาจ้าพี่น้อง มากินตำบักหุ่งกับจ้ำเอ็นจ้าพี่น้อง จ้ำเอ็นแบบลาวๆ เด้อจ้าพี่น้อง อันนี้ป้าครัวเฮ็ดเอง หอมสมุนไพร ผักแกล้มเฮาก็มีอันดอกกระเจียวพี่น้อง อันนี้ถั่วพูฝักหนึ่ง ผักสลัด มะเขือเปราะจ้า มาจ้า ลงมือช่วยเลย ไม่ได้กินนานละ ดอกกระเจียว ใส่มะเขือคืนพร้อม พี่น้อง จ้ำเอ็น หอมสมุนไพร อร่อย กินกับจ้ำเอ็นพี่น้อง เสียงไก่ขันก็มี โอ้ย เผ็ดอยู่เนี่ย อิ่มแล้วเนาะ ถ้าผู้ใดมักคลิปนี้เนาะ ก็ฝากกดไลค์ กดแชร์ กดติดตามด้วยจ้ะพี่น้อง กลับว่าสวัสดีจ้า